안녕하세요. 여전히 집 앞이죠. 여기에 이로치 피카치입니다. 집 앞에서, 집 앞에서 이로치 피카치가 떴어요. 미쳤죠. 정의로웠으면 좋겠다. 아직까지 이로치지는 정의로운 거 없거든요. 수영 끌어가면 있지. 도망가지마. 콧나미겠잖아. 제발. 맞다. 보통 이상이네. 그런데 파도 타는 거. 파도 타게 잡았네요. 이로치 피카치. 개꿀. 좋습니다. 너무 웃겨가지고 지금 집 앞에서 이로치 피카치 잡았어요. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 진짜로 집 앞입니다. 여러분이 흔히 보던 그곳이죠. 관리사무소청자. 저희 집 앞입니다. 시청해주셔서 감사합니다. 뿅. 색깔이 때깝도 다르죠. 자주 봐야 예쁘다. 귀여워. 시청해주셔서 감사합니다. 뿅. 시청해주셔서 감사합니다. 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다.